안녕하세요, 야생 동물입니다. 오늘은 G 플립 3 프로모션 사은품 도착해서 한번 개봉하도록 할게요. 이때가 제일 설레는 것 같아요. 이렇게 뜯고 뜯게 되면 짜라란, 버즈2 들어있고 실리콘 케이스도 들어있고요. 이거는 럭키박스라고 하네요. 한번 이거부터 한번 뜯어볼게요. 뭐가 들어있을려나? 스트랩 이렇게 들어있고요. 네이처 리퍼블릭 스트랩 이렇게 들어있고요. 이것도 이제 한번 뜯어보겠습니다. 제일 설레 제일. 자, 버즈2 이번에 나온 버즈2 신상도 한번 이렇게 해서 뜯고 이렇게 해서 뜯고. 프로모션 버즈2 같은 경우에는 색상이 올 화이트요. 내부 색상도 이제 화이트로 되어 있고요. 이렇게 열게 되면 짜란! 오! 힌지가 생각보다 꽤 괜찮은 것 같아요. 프리스탑이 아닌가? 프리스탑 힌지는 아닌 것 같고, 그래도 꽤 힌지가 마음에 들고요. 여분에 충전선하고 이어팁 이렇게 들어있고요. 이제 스트랩도 한번 보여드리도록 할게요. 이렇게 생긴, 이제 이거하고 요거하고 같이 사용하는 스트랩 같아요. 번갈아 가면서 쓰라고. 저 같은 경우는 이것도 괜찮은데 이게 더 괜찮은 것 같아요. 뭔가 색도 하얘가지고. 근데 좀 때는 탈 것 같네요. 이제 버즈2도 이제 받고 했으니까 버즈2 리뷰 영상도 한번 찍어보도록 하겠습니다. 이만 마치도록 할게요.